বড় উয়াত্তুন এজাজত লোয়া ফইত্তো ন, বিয়া যুদি আর উগ্গুয়া গইত্তো মনে হয়। কোর্ট এডে ন, কোর্ট ঘরত। ঘরত গলইত ফারন নি চঅ ফুতর ফুতাইন। বুইজ্জো? হন কোর্টত্তুন লাই লঅদ্দে তুই? কোর্ট ঘর ফইল্লার ইবাত্তুন আগে এজাজত লোয়া ফইত্তো ন, ঘরত গলইত ফারন নি চা তুই। এজাজত হদে ইবা বউত লাম্বা হতা। এন এন জল্লাইত্যা মাইয়াফুয়া উগ্গুয়া আছে দে। তোর জিনিস ইবা হাডিয়েরে এডে লাই দিবো দে। উন এন আঁই এনে স্বাভাবিক ভাবে হই ফেলাইদ্দে এরি। উন টাইম অইলে বুঝিত ফারিবো, ফুতর ফুত বিয়া গরি চাছ না তুই। এইল্লা অহরহ ফমান আছে। অনে ফেসবুকত দেইলে হইত ফারিবি, ইউটিউবত সান মাইল্লে। হাত্তে হাত্তে বিয়া গরিবার আর উগ্গুয়া উঁচা সাত তুলছে। এক্কেবারে ঠান্ডা অই গেইয়ে গই। ওই ঘরর কোর্ট ইয়ানর হতা খেয়াল গরি। এই অইলদে নিয়ম। بلال امیر، হে پردہ اٹھا دو امیر، حیدر پہ بلا لو، پردہ اٹھا دو امیر الزمان، جلوہ دکھا دو، হে جلوہ دکھا دو۔ صاحب سلطان امیر الزمان حبیب، صاحب سلطان۔ বিসমিল্লাহির রহমানির রহিম। ফাজকুরুনি আজকুরকুম। মারহাবা। ফাশ অইয়ো, ফাশ গরাই দি, ইন্দি আইয়ো, সামনে বইয়ো। ইচ্ছা আছে। আঁই আগে শুরু গরি না। নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, গাউসুল আজম মাইজভান্ডারী, গাউসুল আজম আমির ভান্ডারী, আলহাজ আল্লামা জাহাঙ্গীর আলম আল কাদেরী সাহেব। বিসমিল্লাহির রহমানির রহিম। ফাজকুরুনি আজকুরকুম ওয়াশকুরুলি ওয়ালা তাকফুরুন। সাদাকাল্লাহুল মাওলানাল আযীম ওয়া বাল্লাগনা আলা রাসূলিল কারীম। মাওলায়া রব্বি সাল্লি ওয়া সাল্লিম ওয়া বারিক আলাইহি। কমিটির ভাইদের প্রতি অনুরোধ, একটা টিস্যুর বাক্স এনে দেন। তাইলে আল্লাহ পাকের অসংখ্য অফুরন্ত মেহেরবানি, পটিয়া থানার মোড় সিএনজি মালিক এবং চালকবৃন্দর উদ্যোগে আজিমুশ শান পবিত্র জশনে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এবং মেরাজুন্নবী খাজা গরিবে নওয়াজের ফাতিহা শরীফ। মঞ্চে আসীন ঐতিহ্যবাহী দরবার আমিরুল আউলিয়া আমিরুজ্জামান রহমতুল্লাহ আলাইহির সুযোগ্য আওলাদে পাক, মঞ্চে আসীন পীরে তরিকত, রহনুমায়ে শরীয়ত, শাহ সুফি আল্লামা শামুনুর রশিদ আল আমিরি মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি, উপস্থিত সম্মানিত উলামায়ে কেরাম, বিশেষত শায়েরে আহলে সুন্নত বন্ধুবর মাওলানা মেরাজুর রহমান আল কাদেরী সাহেব সহ অসংখ্য উলামায়ে কেরাম, আশেকে রসুল, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, আল্লাহ মাহফিলকে কবুল করক। এই মাহফিলের সওয়াব মদিনার রসুলের রওজা মোবারকের মধ্যে পৌঁছাই দোক। যুগে যুগে নবী রসুলের রুহর মধ্যে পৌঁছাই দোক। আওলাদে রসুল, সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, কারবালা, জান্নাতুল বকি, মুআল্লা শরীফত যারা আল্লাহর মকবুল বান্দারা জান্নাতি মানুষ শহীদ অইলেন, তারার রুহর মধ্যে আল্লাহ এই মাহফিলের সওয়াবগুলো পৌঁছাই দোক। জঙ্গে বদর, উহুদ, হুনাইন, তবুক, কারবালা সহ সিহাহ সিত্তার ইমাম, চাইর মাযহাবের ইমাম সহ হুজুরে গৌস পাক রদিয়াল্লাহ, খাজা গরিবে নওয়াজ সহ আব্দুর রহমান চৌরবী, সিরকুটি সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, গৌসুল আজম মাইজভান্ডারী, আওলাদে মাইজভান্ডারী, আমিরুজ্জামান, আমিরুল আউলিয়া, আওলাদে আমির, শাহ সুফি, শাহ হাসান আউলিয়া রহমতুল্লাহ আলাই সহ আকবর শাহ, শাহ গদি শাহ সহ এই এলাকার যত আল্লাহর ওলি পটিয়ার জমিনে শহীদ অইলেন, চট্টলার জমিনে শহীদ অইলেন, গোটা বিশ্বের জমিনে যারা মকবুল ওলিরা শহীদ অইলেন, প্রত্যেকের রুহর মধ্যে আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছাই দোক। মাহফিলের আয়োজনকারী সিএনজি, রাস্তার মইধ্যে হরদম হর অক্ত চলাচল করে, আল্লায় আসমানি জমিনি এক্সিডেন্টি বলার থেকে আল্লাহ তাদেরকে হেফাজত করুক। আমরা যারা উপস্থিত হয়েছি, হাজিরি দিয়েছি, আরো যারা দিবেন, আল্লাহ আমাদের প্রত্যেককে কবুল করুক। শুকরিয়া। অনরা বই যাইত ফারিবান, বইয়ন, আলহামদুলিল্লাহ, অসুবিধা নাই। কবুলিয়তর জাগা, জান্নাতি। যেই জাগার মইধ্যে রসুল পাকের মাহফিল চলবে, সেই জাগার চতুর্দিকে আল্লাহর রহমতের ফেরেশতারা ঘিরে ধরেছে। যা দরুদ সালাম হবে, সব আল্লাহর দরবারত কবুল হয়ে যাবে। ইয়ান কবুলিয়ত, এডে ভেজাল নাই। এতক্ষণ যা দরুদ সালাম অইয়ে, আল্লাহ খুশি অই গিয়ে গই, মদিনার রসুলও খুশি অই গিয়ে গই। তাই প্রত্যেকে বসে যান। মাহফিল মেরাজুন নবী এবং খাজা গরিবে নওয়াজ, এই যে অলি আল্লাহর ভালোবাসা, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, মেরাজ। আল্লাহ হঅদে ইবা নাম উইন্নে দে, পৃথিবীত আইজো আঁরা কিয়া কফালর চোগে ন দেখি, দেখি নাই। কফালর চোগে আমরা এখনো দেখি নাই। কিন্তু 1,24,000-র উফরে নবী রসুল, আদম আলাইহিস সালাম থেকে ঈসা রুহুল্লাহ, ঈসা আলাইহিস সালাম পর্যন্ত প্রত্যেক নবী রসুল আল্লাহর কাছে দোয়া করেছিল, "আল্লাহ, একটু আমাদেরকে দেখা দেন, তুমি আল্লাহ কী রকম, আমরা একটু চোখে দেখি।" মুসা আলাইহিস সালাম বারবার কুহে তুরের মধ্যে আল্লাহর কাছে বলেছিলেন, "রব্বি আরিনি, আল্লাহ দেখা দাও, রব্বি আরিনি।" আল্লাহ বলে, "লান তারানি, দেখা হবে না।" তাইলে সমস্ত নবী রসুল প্রত্যেকে আল্লাহকে চাওয়ার জন্য ফরিয়াদ করেছিল, কিন্তু আল্লায় বেয়াগ্গুনরে একই জোয়াব দিয়ে, দেখা অইতো ন। তো নবী রসুল অলে আল্লাহর কাছে ফরিয়াদ করলেন, ও বারি তাআলা, যদি দেখা নয়, জান্নাতের দরজার মধ্যে, দরজার উপর চৌকাঠের মধ্যে আমরা দেখেছি, জান্নাতে ঢুকার সময় চৌকাঠের মধ্যে লেখা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আপনার নামের পাশে যে একটা নাম, মুহাম্মাদুর রাসূলুল্লাহ। অনে খোদারে তো চোগে ন দেইলাম। ওই নুরুন নবী অইলেও আঁরারে এক্কানা দেখো। কারণ আঁরা নবী রসুল অলে চিন্তা গরি দে, আল্লাহর নামের সাথে যে মাহবুব নবীর নাম ইয়ান আছে, ইবারে চাইলে, ওনাকে দেখলে, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে দেখলে আমরা বুঝতে পারবো মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হলো আল্লাহ চাওয়ার আয়না। সুবহানাল্লাহ। نہیں دو جہاں میں مثالِ محمد، جمالِ خدا ہے کمالِ محمد۔ সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লা ইলাহারে কেউ কফালর চোগে ন দেখে, কিন্তু মুহাম্মাদুর রাসূলুল্লাহ ইবারে মক্কা মদিনার মানুষে, ওই যে হঅন না, দেইক্কে। ইয়াল্লাই মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দিচ্ছেন, যার কলবের মধ্যে লক্ষ লক্ষ হাদিস মুখস্থ ছিল। রসুল পাকের জবানে পাকে বলেছেন, মা আয়েশা, তোমাদের মা আয়েশা হলো আরবের গ্র্যান্ড মুফতি, গ্র্যান্ড মুফতি। যেরকম ফতোয়া লাগে তোমরা তোমাদের মা আয়েশার থেকে নিতে পারবে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দিচ্ছেন, মিশরের মেয়েরা ইউসুফ আলাইহিস সালামকে দেখে লেবু কাটতে গিয়ে আঙ্গুল কেটে ফেলেছে, হাত কেটে ফেলেছে, ঠিক না? কিন্তু মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের যে নূর আমি মা আয়েশা সিদ্দিকা দেখেছি, যদি সাধারণ কোনো ব্যক্তি যদি রসুল পাকের নূর মুবারক চোখে দেখতো, ভিতর থেকে কলিজা বের করে নিত। আহা। তইলে আঁরা উম্মত অলে দেইক্কে দে রসুলরে আইজো কভার। আসল ন দেখে হঅ না? আসল ন দেখে। আল্লাহ নূর। নূরুত্তুন, নুরুন নবী নূরুত্তুন নূর সাপ্লাই লই বছরত গোটা পৃথিবীরে সাপ্লাই দিয়ে। বড় গরি হন। কেউ যদি হয় রসুল পাক মেরাজত গেইয়ে, ইয়ান ভুল অইয়ে, রসুল পাকরে মেরাজত লই গেইয়ে দে। এই যে কও। কেউ যদি হয় রসুল মেরাজত গেইয়ে, ইয়ান কি অইয়ে? ভুল অইয়ে, রসুল পাকরে দাওয়াত দিয়েরে আল্লায় মেরাজত লই গেইয়ে দে। সুবহানাল্লাহ। যঅন আর লই যঅন। ন মাতর কা? যঅন আর লই যঅন বেশ কম আছে। বিশাল ঘটনা মেরাজের, এগুন মাসকে মাস বয়ান দিলে হনো শেষ অইতো না। এনে তবরুকাত, রসুল পাকের নূরের বেলায়তর প্রকাশ, নবুয়তর প্রকাশ লইবেল্লাই, আঁরারে আঁরা দামি গরিবেল্লাই দুই চাইরর হতা হঅন। কিছু হঅর নি? আমির জামান শাহর কেউ প্রশংসা ন গইল্লে ইবার কিছু আইয়ে যার না? এই জন্য মাতর না। গৌস ভান্ডারির প্রশংসা ন গইল্লে কিছু আইয়ে যার না? শাহেনশাহে সিরকোটির প্রশংসা ন গইল্লে ইবা ইতারার কি আইয়ে যার? কারণ আঁরারে আঁরা দামি গইত্তো মনে হইলে দামিল্লো বাজা ফরিবো। এই যে হঅ না, ঠিক নে? দামিল্লো বাজি গেলে ইবো দাম। ওই জর্দানের মইধ্যে উগ্গা গাছ আছে, জর্দান। নুরুন্নবী ছোডবেলায় চাচা আবু তালেবর লই ব্যবসার উদ্দেশ্যে গেইল দে, গাছ ইবার নিচদি এক্কানা হেলাইম্মা দি, রসুল পাকের নূরের শরীর মোবারক ইয়ান গাছর লই বাইজ্জে দে, এহনো জিয়ান্তে। গাছ ইবা এহনো, আরগুন বেগ্গুন মরি শেষ অই গিয়ে গই। কিন্তু রসুল পাকের জিসিম মোবারক নূরর লই যেত্তে গাছ ইবা বাজি গিয়ে গই। আইজো আছে না? উন ন মাতর কা? আছে না? তইলে দামি অই গিয়ে গই। কাবা শরীফে যিয়ান হাজারে আসওয়াদ ফাত্তর দেইকতে লাইগ্গুন, যিয়ানরে চুমা দিবাল্লাই মানুষ জান দি ফেলার, হত হাজার মানুষ যে মরি গিয়ে হিসাব কিতাব নাই। ঠেলাঠেলিত। কিন্তু ইয়ান নুরুন্নবী যেদিন লাগাইয়ে, ইয়ার আগো ফাত্তর ইয়ান আছিল, এসে হঅন নি? ইয়ার আগো ফাত্তর ইয়ান কাবার ফাশে আছিল, এর আগে কেউ চুমা ন দিতো। কাবা শরীফের এক হাজারে আসওয়াদ ফাত্তর ইয়ানরে কেউ কি ন দিতো? চুমা ন দিতো। রসুলে পাকে যেত্তে ইয়ানরে আত মোবারক, নবুয়তর আত মোবারক দি যেত্তে কাবা শরীফত লাগাই দিয়ে, লাগানোর ফরে রসুলে পাকে দুই ওঁঠ মোবারক দি উগ্গো কি মাইরগে? চুমা দিয়ে। ইমামুল মুসলিমিন, আমিরুল মুমিনিন হযরত উমর রাদিয়াল্লাহু তাআলা আনহু চাই রইয়ে, তাকাই রইলেন। আয় হাজারে আসওয়াদ ফাত্তর, এতদিন তুমি যে এখানে কাবার পাশে ছিলে, কেউ তোমাকে চুমা দেয় নাই। আমি স্বচক্ষে দেখেছি আল্লাহর মাহবুব নবী, তুমি ফাত্তরকে কি দিতে? আজিয়েত্তুন তুঁই দামি অইয়ো, ইয়াল্লাই আঁই ওমর তোঁয়ারে কি দির? চুমা দির। কিয়ামত ফইয্যন্ত তোঁয়ারে চুমা দিবাল্লাই মানুষ লাখ লাখ মানুষ জান দি ফেলাইবো। দামি অইয়ে না? এসে হঅন না। হাজারে আসওয়াদ দামি ন, নুরুন নবীর আত মোবারক, ওঁঠ মোবারক যেত্তে লাগি গিয়ে গই। এসে হঅন না, কি অই গিয়ে গই? দামি অই গিয়ে গই। সুবহানাল্লাহ হঅন। এত্তর নিয়ামত, এত্তর উগ্গো নুরুন নবী আমাদের নসিবে ধরছে। তইলে আইয়ন, হযরতে জিব্রাইল আলাইহিস সালাম, ইবারে হঅদ্দে ইমামুল মালাইকা, সমস্ত ফেরেশতা অলর সর্দার। ইবারে আল্লায় ডাকের। ইবা যানগই অইলদে সিদরাতুল মুনতাহা, মানি এন্তেহা, এদ্দুর শেষ। ইয়ার ফর অইলদে জগৎ আর উগ্গো। জিব্রাইল আলাইহিস সালামরে আল্লায় ডাকি হঅদ্দে, "ও জিব্রাইল, ফথম আসমানত্তুন শুরু গরি সপ্তম আসমান ফইয্যন্ত সারিবদ্ধভাবে লক্ষ লক্ষ ফেরেশতারে লাইন ধরাই দঅ এবং আঁর মাহবুব নবীর উদ্দি দরুদ সালাম ফইত্তো হঅ। কারণ ইবারে দুনিয়াত্তুন দুলা সাজাইয়েরে আমি আল্লাহর কাছে নিয়ে আসবা, লা মকাম, লা মানি নাই, মকাম মানে কোনো স্থান, এরকম একটা জাগার মধ্যে নিয়ে আসো, আমার মাহবুব নবীর সাথে আমি আল্লাহ কথা বলবো।" জোরে গরি হঅ না। জিব্রাইল আলাইহিস সালাম ফথম আসমানত্তুন সপ্তম আসমান ফইয্যন্ত ফেরেশতা অলরে কি গরাই দিল? লাইন ধরাই দিয়ে, গাল বন্ধ নাই, খাম লাগাই দিয়ে। طلع البدر علينا واختفت منه الوداع، وجب الشكر علينا ما دعا لله داع. সুবহানাল্লাহ। হত বড় নবী তারার নসিবে ধরি গিয়ে, ইয়ানর শুকরিয়া আদায় গরেদ্দে। কিয়ামত ফইয্যন্ত শুকরিয়া আদায় গইল্লেও শেষ অইতো ন। ফেরেশতা বেগ্গুন লাইন ধরাই দিয়ে। জিব্রাইল আলাইহিস সালামরে আল্লায় নির্দেশ দিল, জান্নাতত ঢুকো। উগ্গো জান্নাতি ফোশাক, তোঁয়াত্তে যেইল্লা ভালা লাগে এইল্লা উগ্গো ফোশাক লও, আঁর মাহবুব নবীর লাই। দুলহা সাজাই লই যাইবো দে। উগ্গো বোরাক লও। হতা ন হই। উগ্গো বোরাক লও। আহা, হত নিয়ামত, হত বড় নিয়ামত। দুলহা সাজাই লই যাইবাল্লাই গভীর রজনীত হাজির অই গেইয়ে গই। আল্লার পিয়ারা মাহবুব নবী মসজিদে নববী শরীফত বলে ফতিদিন এশারর নামাজ ফরাইতো দে এক্কানা দেরিতে। কিন্তু আঁর নবীত্তে জানা অইয়্যে, কিন্তু কিয়রে হবর ন হয়। আজিয়া যে কিছু অইবো, ইয়ান নুরুন নবীত্তে কি অইয়্যে? ইয়াল্লাই আজিয়া যেদিন মেরাজত যাইবো, ইয়াল্লাই এশারর নামাজ তাড়াতাড়ি ফরাই ফেলাইয়্যে। ফরাইয়েরে সাহাবায়ে কেরামরে বিদায় দি ফেলাইয়্যে। বিদায় দিয়েরে আঁর রসুলে পাকের ইস্তিরি মা উম্মে হানি, মা উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘর মোবারকত যাইয়েরে উপস্থিত অইয়্যে। বড় গরি হন। আর এক্কানা বড় গরি। আহা। আঁর রসুলর এতুয়া ইস্তিরি আছিল দে নউয়া, মতান্তর। হনো উগ্গো ইস্তিরি অভিযোগ গরি ন ফারে, ইবারে বেশ দিয়্যে, ইবারে হম দিয়্যে। ইয়ান অইলদে ইনসাফ। ঠিক নে? এহন তো বলে কোর্টর মইধ্যে পারমিশন দিয়্যে, বিয়া আর উগ্গো গইল্লে ইবাত্তুন এজাজত লোয়া ফইত্তো ন। হাত্তুন? বরুয়াত্তুন এজাজত লোয়া ফইত্তো ন, বিয়া যুদি আর উগ্গো গইত্তো মনে হয়। কোর্ট এঁডে ন, কোর্ট ঘরত। ঘরত গলইত্তারন নি চা ফুতর ফুতাইন। বুইজ্জো? হন কোর্টত্তুন লাই লঅদ্দে তুই? কোর্ট ঘর ফইল্লার ইবাত্তুন আগে এজাজত লোয়া ফইত্তো ন, ঘরত গলইত্তারন নি চা তুই। এজাজত হঅ দিবো, বউত লাম্বা হতা। এন এন জল্লাইত্তা মাইয়াফুয়া উগ্গো আছে দে। তোর জিনিস ইবা হাডিয়েরে এডে লাই দিবো দে। উন এনে এনে স্বাভাবিক ভাবে হই ফেলাই দিয়ে দি। উন টাইম অইলে বুঝিত ফারিবো, ফুতর ফুত বিয়া গরি চাছ না তুই। এইল্লা অহরহ ফরমান আছে। অনে ফেসবুকত দেইলে হইত ফারিবো, ইউটিউবত সান মাইল্লে। হাত্তে হাত্তে বিয়া গরিবার আর উগ্গো মশা সাত তুলছে। এক্কেবারে ঠান্ডা অই গেইয়ে গই। ওই ঘরর কোর্ট ইয়ানর হতা খেয়াল গরি। এই অইলদে নিয়ম। আচ্ছা, মূল হতাত আইয়ন। মা উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘর মোবারক নুরুন নবী তশরিফ আইন্যে, কিন্তু মেরাজত যাইবো দে, আল্লার লয় দেহা গরিবো দে, জগতে ন জাইনলেও নুরুন নবী। আঁর সামনের মানুষুন ঠান্ডা মারের রে। আর এক্কান জোরে, কে আইয়ো, কেন সামনে আইয়ো। হেই ফুয়া, ফেসবুক আঁডার দে না? তো হত্তর মানুষ আরে? আবার এক্কান সামনে আইয়ো। বয়স্ক মানুষ কে আইয়ো? হ্যাঁ, মাথা বলো শুনো। কিছু ভারী মানুষ সামনে আইয়ো। এই, আর ফিছে যা, তুই ফিছে যা। মাতিলে মানুষ সামনে বইলে গম লাগে।